올 여름 가성비 최고의 발터치와 리모컨까지 가능한 선풍기 탑5를 알려드립니다. 5위, 기본에 충실한 가성비 모델 홈플래닛 베이직 스탠드 선풍기 NDL 2211. 심플한 디자인, 믿을 수 있는 기본 성능. 4위, 리모컨과 발터치로 편리함업 유니맥스 UMF 26408RP. 가격 대비 성능, 만족도 굿. 3위, 부드러운 바람의 감동 한경 이즈라이프 HAAN HDC 130. 초미세풍으로 시원함도 조용하게. 2위, 조용하고 강력한 바람의 조화 대우 어플라이언스 DFCS 214F. 부드러운 회전, 고급스러운 마감까지. 1위, 가성비 끝판왕 유니맥스 UMF 26408RM. 발터치, 리모컨, 미세풍까지 모두 갖춘 올여름 추천 1순위. 고정 댓글에서 확인해보세요.